ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกตนทุกองค์ เจริญสุขเจริญพร สวัสดี ยามค่ำคืน มายังท่านผู้ฟัง อุบาสกอุบาสิกา ทุกคนทุกท่าน ตี้ก่ำลังเปิดเครื่องรับฟังอยู่ในเวลานี้ บ่ว่าท่านจะอยู่แห่งหนตำบลใด อยู่ในอิริยาบถไหน จะนั่ง จะเดิน จะยืน จะนอนอยู่ก็ต๋าม ก็ขอเจริญสุขเจริญพร มายังท่านทั้งหลายทุกผู้ทุกคน ทุกท่าน ในค่ำคืนวันนี้ คืนวันตี้ 26 คืนวันตี้ 26 เดือนกันยายน วันตี้ 26 เดือนกันยายน เดือน 12 ดับไปแล้ว วันนี้เดือนเกี๋ยงออกมาแล้วเน่อ ญาติโยมเฮาตังหลาย ทุกผู้ทุกคน เฮาจะฮับฮู้หรือไม่ฮับฮู้ก็ต๋าม วันเดือนมันก็เคลื่อนไปต๋ามหน้าตี้ของมัน ตื่นเจ๊ามามันก็หื้อแสงสว่าง สลัวๆ ขวายๆ มาก็หื้อแสงสว่าง เจิดจ้าขึ้นมาเรื่อยๆ จ๋นเถิงเวลาเตี้ยงวันเป๋นต้นไป แสงสว่างก็เจิดจ้าขึ้นมาเต๋มตี้ แล้วก็ส่งพลังแห่งความฮ้อนขึ้นมาอย่างมากมาย ขึ้นมาอย่างมากมาย ความฮ้อนและแสงสว่างมาพร้อมกั๋น ความฮ้อนเมื่อเกิดขึ้นมาแล้วก็ทำหื้อสบาย ความหนาวเกิดขึ้นมาแล้วก็สั่นงอนๆ ไม่ค่อยสบาย ฝนตกขึ้นมาแล้วก็ทำหื้อพื้นตี้ ทำหื้อพื้นตี้เจาะแจ๊ะ เฉอะแฉะ เฉอะแฉะ เจาะแจ๊ะ แต่ความฮ้อนนี่ จะไปตี้ไหนก็โล่งโปร่งสบาย อากาศมันฮ้อน ก็แก้เสื้อแก้ ออกแห เอาวี เอาพัดมาวีพับพับพับ บางทีก็เปิดพัดลม เปิดพัดลมไป มันก็สบายไป แต่ถ้าหากว่ามันหนาว ถ้ามันหนาวนี่เซาะหาผ้ามาห่มจะเหมาะเนาะ เออ มันใจ๊หลายอันหลายอย่าง ยามหนาวนี่ เดี๋ยวก็ผ้าห่มพ่อง กำเดี๋ยวก็เซาะหาอะหยังต่ออะหยัง เอามาแก้หนาว เอามาแก้หนาว หน้าฮ้อนนี่ ไปไหนก็สะดวกสบาย ไม่ชื้นแฉะ มันปอตี้จะมีอะหยังเกิ่งก้างบังกั๋นได้อยู่พ่อง มันสะดวกอะเนาะ ถ้ายามหนาวนี่ จะไปไหนก็บ่ค่อยสะดวก มันหนาว มันหนาวสั่นงอนๆ นะ จะเยียะอะหยังก็บ่สะดวก หน้าฝนก็ยังว่านะ อย่างบ่าเดี่ยวเนี่ย จะไปตี้ไหนก็ชื้นแฉะ ไปเมินได้ก็บ่ได้ เป๋นห่วง กั๋วน้ำนองท่วม ไปตังหน้าก็ห่วงตังหลัง เพราะว่าสมัยนี้นี่ บ้านตี้น้ำบ่เกยท่วมก็ท่วม น้ำบ่เกยเอ่อก็เอ่ออืดขึ้นมา มันเป๋นเพราะว่าหมู่เฮาตังหลายนี่แหละ มันบ่ใจ้ใผตี้ไหน บ่ใจ้เทพเจ้าองค์ใดตี้จะมาเยียะหื้อเฮาได้รับความเดือดร้อน หมู่เฮานี่เองสร้างความเดือดร้อนให้แก่ตั๋วเอง เออ บางที บางเตื้อก็ฮู้เต้าบ่เถิงก๋าน เยียะไปทำไป ฮู้เต้าบ่เถิงก๋าน รวมไปเถิงคาดก๋านบ่เถิงตวย อย่างบางตี้บางแห่ง ไปซื้อตี้ดินตี้บ้าน ไปซื้อตี้เนาะ ก็ใค่หื้อมันสูง แต่ว่าตั๋วเองก็บ่เกยมาผ่อกำเตื้อตี้นั้น บ่เกยอยู่ว่าอั้นเต๊อะ บ่เกยอยู่ แต่ไปซื้อใหม่ๆ ก็ไปถมตี้ถมตางเข้าไป ถมไปก็ไปขวางตางน้ำพ่อง ไปกีดกั๋นทิศทางตี้น้ำมันเกยมา น้ำมันเกยไปสะดวกสบาย เฮาก็ไปถมมันสูงขึ้นมา ก็เลยทำหื้อน้ำมันหลบจากตี้สูงนั้น มันไปบ่ได้ มันก็ซดไปตางอื่นตี้มันไปได้ พอมันซดไปตางอื่น บางทีก็ไปสร้างความเดือดร้อนหื้อกับตี้อื่น หมู่เฮาตังหลายเป๋นผู้ตี้อยู่ต๋ามธรรมชาติมาตั้งแต่ไหนแต่ใด แต่พอมีอะหยังมากีดขวางตางน้ำเข้า น้ำมันก็ไหลทะลักเข้ามาหาเฮา เพราะเฮาบ่ตันได้ถมดินหื้อมันสูงอย่างกับเปิ้น เฮาอยู่อย่างธรรมดา มันก็เดือดร้อนอยู่ ตลอดเถิงมีบ้านถี่ตี้เต๋มขึ้นมา อย่างในฮั้วในเมืองนี่เนาะ แต่ละบ้านแต่ละบ้านก็สร้างบ้าน สร้างเฮือน สร้างอาคาร มีหลังคา ในหลังคานั่นก็บ่อยากจะหื้อมัน น้ำมันตกทะเลิดเปิดเปิงไปตี้อื่น ก็แป๋งฮางน้ำรางลิน รวบรวมเอาน้ำจากหลังคามาใส่ในลิน จากลินก็ต่อลงไปในต้อ จากต้อก็เอาเข้าไปต้อข้างถนนปู้นเนาะ ไหลไป ยัดอยู่ตี้นั่น น้ำตี้ต้อน้ำเนาะ แต่ละหลังคา แต่ละบ้าน แต่ละบ้าน บางทีก็เทพื้น น้ำมันลงไปตี้อื่นบ่ได้ก็ไหลลงไป ในห้องข้างถนนหนตาง เกิดว่ามี ในห้องนั้นมีขี้เยียะ มีสิ่งกีดขวางเหีย น้ำก็ไหลได้บ่สะดวก เพราะเมื่อก่อนเนี่ย มันเกยเตียวได้สะดวกลูก กว้างลึ่งนี่ฮะ ดูต่างไป แต่มาระยะนี่ ระยะหลังๆ นี่ ไปจ๋ำกัดตี้หื้อเปิ้นน่ะเนาะ จากกว้างลึ่ง ก็เหลือตี้แคบน้อยเดียว สักศอกสักเม็ด มันเกยไปสะดวกสบาย มันก็บ่สะดวกกำนี่ มันก็ล้นจากต่อตี้น้ำตี้เฮาแป๋งหื้อมันน้อยๆ มันก็เอ่อขึ้นมาบนถนนหนตาง หลายตี้หลายแห่งเป๋นอย่างอั้นลูก พระเจ้าองค์ไหนอะ เตวดาองค์ใดอะ ตี้ไปเยียะหื้อน้ำท่วม ก็เตวดามนุษย์เดินดินของเฮานี่แหละ เมื่อเฮาเยียะเฮาทำไปอย่างอั้นก็ยอมฮับเหีย ยอมฮับมันไปเหีย เป๋นธรรมดาเนาะ ธรรมดา ธรรมดานั่นก็คือว่าเข้าใจ๋ในสัจธรรมอะ เรียกว่าเข้าใจ๋ในสัจธรรม คือความเป๋นจริง ถ้าเฮามี กำกึ๊ดมีความเข้าใจ๋ในหลักของสัจธรรมแล้ว พระพุทธองค์เปิ้นบอกว่าจะลดความตุ๊กข์ของเฮานี่น้อยลงไป ถ้าเฮามีความเข้าใจ๋แล้วก็ยอมฮับได้อี้นะ บ่ว่าอะหยังตังนั้นน่ะ บ่ว่าจะเป๋นเหตุก๋ารณ์ แต่งขึ้นมาก่า เหตุก๋ารณ์ตี้มันเป๋นโดยธรรมชาติก่า หรือว่าจะเป๋นเหตุก๋ารณ์ จากผลิตภัณฑ์ ผลิตผลของมนุษย์แป๋งขึ้นมาก่านี่ ถ้าเข้าใจ๋มันแล้วมันก็ ทำหื้อความตุ๊กข์ของเฮาน้อยลง แม้กระทั่งก๋านอยู่ตวยกั๋น กิ๋นตวยกั๋น เล่นตวยกั๋นนี่ ก๋าน คบหาสมาคม ไปตี้ไหนอยู่ตี้ไหนตวยกั๋นนี่ เฮามีความหนักแน่นในสัจธรรม ทำหื้อเฮาเบาลงไปจัดนักเต๊อะ ญาติโยมตังหลาย ถ้าเฮามีความเข้าใจ๋ในเรื่องของสัจธรรม คือความจริงอะ สัจธรรมคือความจริงตี้สุดของตี้สุด ความจริงตี้สุดของตี้สุด คือสัจธรรม ถ้าเฮาบ่เข้าใจ๋ เฮาก็ต้องศึกษาแหละ หมั่นอ่าน หมั่นฟัง หมั่นทำจิตทำใจ๋หื้อสงบ จ๋นเกิดความสว่าง สงบจ๋นเกิดความสะอาด เมื่อสะอาดแล้วมันก็จะสว่าง สว่างนี่กำเมืองเฮาว่าสว่าง จ๋นทำหื้อใจ๋นี่มันสว่าง สว่างอกสว่างใจ๋ อันนี้ เป๋นหนตางตี้ทำหื้อตุ๊กข์มันเบาลงไป เถิงตุ๊กข์มันบ่หาย แต่หื้อมันเบา จากเมื่อก่อนเฮาเกยตุ๊กข์ ถ้าเอามาชั่งน้ำหนักนี่สัก 10 นี่เนาะ 10 กิโล ความตุ๊กข์10 กิโลต่อวันนี่ แต่พอเฮาเฒ่ามาแก่มา ได้ฮู้ได้หัน ได้ผ่านประสบก๋ารณ์ ผ่านแดด ผ่านฮ้อน ผ่านหนาว มานักๆ หลายๆ เตื้อเข้า สัจธรรมก็เกิดขึ้นกับเฮามาแต่น้อยแต่น้อย เฮายอมฮับไปโดยปริยายพ่อง ยอมฮับไปโดยก๋าน ศึกษาก๋านปฏิบัติพ่องนะ เมื่อยอมฮับ จะด้วยวิธีใดก็แล้วแต่ ถ้ายอมฮับแล้วมันจะเบาสบายขึ้นมาแถมจัดนัก ในตี้สังคมอยู่ตวยกั๋นมากผู้หลายคน ย่อมจะมีก๋านกระทบกระทั่งระหองระแหงเป๋นธรรมดา แต่ถ้าเฮาบ่ได้ศึกษาเรื่องสัจธรรม เรื่องความจริงของความจริงแล้ว เฮาจะเป๋นคนแบกตุ๊กข์ เปิ้นเรียกว่าแบกโลกไว้ทั้งโลก อยู่ในบนบ่าบนหัวของเฮา ถ้าหากว่าเฮาได้ฮู้ความจริงเหียพ่อง เฮาก็จะได้สละมันลง สละมันลงเหียพ่อง อันใดดี อันใดดีถือก็ถือไป ตี้มันเป๋นประโยชน์หื้อความสุข ก็ยึดเอาถือเอา อันใดตี้มันจะนำมาซึ่งความตุ๊กข์ นำมาซึ่งความเสียหาย มันจะเป๋นก๋านสะสมสั่งสมไว้ในความจ๋ำของเฮา พยายามปล่อยๆ วางๆ มันหื้อไปเหีย ถ้าไปเก็บมันไว้ มันก็เอามากัดกร่อน ก็เอามาทิ่มแตงเฮาอยู่เลย โดยเฉพาะอย่างยิ่งกำเข้าหู กำเข้าหูแล้ว ถ้าเป๋นกำดีก็จื้นชม จื้นชมในกำต่างๆ เหล่านั้น จื้นชมโสมนัสยินดี ยินดีปรีดากับกำตี้เข้าหูมา มันเป๋นกำตี้ดี ตี้ม่วน ตี้ไพเราะ เผลอๆ อาจจะเหิมเกริมไปตวย นักไปกว่านั้น เถิงกับลืมตั๋วลืมต๋นไปเลย มีกำเข้าหูมา เป๋นกำยกยอปอปั้น เป๋นกำตี้ฟังแล้วมันม่วนอะ ฟังแล้วมันม่วนและลื่นหู บางทีก็ทำหื้อเหลิง ลืมตั๋ว เหลิงลืมตั๋ว ทั้งๆ ตี้บ่เป๋นความจริงนะ แต่พอใผมาบอก พอใผมาเอ่ยมาตั๊ก ก็เยียะหื้อเหลิงได้ เยียะหื้อลืมตั๋วได้ ถ้าบ่ฮู้เถิงความจริง ถ้าบ่ยอมฮับสภาพของความจริง สมมุติว่า เฮาสมมุติอะหยังดี สมมุติตุ๊ลุงดอย ตุ๊ลุงดอย ป่วยไข้อยู่ กิ๋นก็บ่ลำ นอนก็บ่หลับ อี้น่ะเนาะ ร่างก๋ายก็ซูบผอมลงไปติ๊กติ๊กติ๊ก วันดีคืนดี มีคนต่างบ้านต่างจองต่างตี้ เข้ามาเถิงมาหัน โอ้ ตุ๊ลุง กิ๋นยามาหยังนี่ วางนี่ถ้าจะนอนหลับดีเนาะ อารมณ์ดีเนาะตุ๊ลุงเนาะ กิ๋นข้าวลำน้ำลงนอนหลับสบายนี่ มันเป๋นจาใด ก็เพราะร่างก๋ายสุขภาพตุ๊ลุงแข็งแรงดี ตุ้ยกว่าแต่ก่อนตั้งเยอะ ถ้าเฮา มันก็ดีอะนะ ตี้เขาว่ามาอย่างอั้น ฟังแล้วมันก็ดูละลื่นหูดี เอ บ่าลางแต๊กะหา อย่างเขาว่ากะหา ตุ้ยปี๋ดีงาม ความจริงมันบ่เป๋นอย่างอั้นน่ะ เฮาไปจ้างผ่อน้ำหนักเฮาหายไปจัดนักเอียะ เมื่อคืนก็หลับยากใบ้ยากบอดเนี่ยเนาะ กิ๋นข้าวก็จุบๆ เจ็บๆ กำสองกำอิ่มอะ ตี้เขาว่ามานั้นมัน โอ้ เหมือนกับมันจะบ่จริงแฮะ เหมือนกับมันจะบ่จริง มันจะได้ว่าบ่จริง ก็เฮาหังบ่เป๋นอย่างตี้เขาว่านี่เนาะ บ่ตุ้ยปี๋ดีงาม ไปบ่ปอ กิ๋นก็บ่ได้ นอนก็บ่ค่อยหลับ เนี่ย ถ้าเฮาเป๋นอย่างอี้อี้นะ แสดงว่าเฮาฮู้ความจริงของเฮา ตี้เขาว่า เฮาฮู้ว่าตี้เขาว่ามานั้นเป๋นกำยอ เป๋นกำทักทายตี้ดี สร้างก๋ำลังใจ๋หื้อแก่คน เป๋นกำดี สร้างก๋ำลังใจ๋หื้อแก่คนฟัง ตี้ตั๋วเองได้ยินได้ฟังอยู่ในเวลานั้น มันก็ม่วนลูก ม่วน เพราะอะหยัง เพราะว่าเฮาได้ยินกำยกย่องยืนยอ แล้วมันก็ม่วนดี เอี้ย แต่ตรงกั๋นข้าม ตรงกั๋นข้ามเน่อ เฮาก็อยู่สบาย บ่มีโรคภัยไข้เจ็บอะหยังมาเบียดเบียนใดๆ เลย อยู่ดีสบายเนาะ กิ๋นก็ได้ นอนก็หลับ เยียะก๋านอะหยังก็สะดวกสบายราบรื่นดี จะลุกจะนั่งก็บ่มีติดขัดอะหยัง ไปไหนมาไหนก็สะดวกสบายอยู่ วันดีคืนดีมีคนต่างบ้านต่างจองมาเถิงก็มาตั๊กมาถาม มาตั๊กมาถาม โอ้ ตุ๊ลุง หว่างนี้เป๋นจาใด นอนบ่หลับกา กิ๋นบ่ลำกา อาหารบ่ถูกปากกา ว่าจาใด ถามเป๋นจาใดอ่ะ ก็ผ่อลอ ผอมโกกโวกอ่ะ หน้ามีกระดูกอะ ผ่อเส้นเอ็นยกหื้อกู้เส้นน่ะ ผอมโกกโวกไว้นี่ เป๋นจาใดนี่ ฮะ เป๋นโรคหยังนี่ บ่าลางเป๋นโควิดเหกา อย่างอี้มันเป๋นมะเร็งนะเต้าลุง มะเร็งกิ๋นเนื้อกิ๋นหนังกิ๋นเลือดกิ๋นลมนะเต้าลุง โธ่ ญาติโยมตังหลาย ได้ยินได้ฟังแล้ว เป๋นจาใดหั้นน่ะ โอ้ ฟังแล้วมันบ่ละลื่น บ่ละลื่นโสตประสาทสักหน้อยเลย ฟังดูแล้วบ่ละลื่นเลย ใจ๋บ่ดีลูกน่ะ เอ อย่างตี้มันว่าแต๊กาหา อย่างตี้มันว่าแต๊กาหา ผอมโกกโวก เนื้อหนังมังสังก็เหี่ยวก็ย่น เดี๋ยวก็เจ็บอั้น เดี๋ยวก็ปวดนี่ อย่างตี้มันว่าเหตุใดกา ใจ๋บ่ดีแล้ว แต่ไปจั่งผ่อน้ำหนัก ฮะ ก็ปกติอยู่นี่ หันก่อ สุขภาพร่างก๋ายก็แข็งแรงดีอยู่ กิ๋นข้าวก็ปอจะกิ๋นได้อยู่ เสี้ยงไปวันไหนจะเป๋นกระสอบกระสอบ กระสอบ 4 คูณ 6 หั้นนะ เสี้ยงไปเป๋นกระสอบปู้นน่ะ เขาเอาอันใดมาส่งก็กิ๋นลำหมด เอ๊ะ มันบ่อย่างตี้มันว่านี่ แต่ก็ใจ๋บ่ดีอยู่นั่นน่ะ ถ้าบ่ฮู้ความจริงอะ สภาพของความเป๋นจริงของมันคืออะหยัง สภาพความเป๋นจริงของมันก็คือ ร่างกายธาตุสี่ขันธ์ห้า เฮาอยู่ตวยกั๋นมาได้กี่ขวบกี่วันกี่เดือนแล้ว ในช่วงตี้เฮาตุ้ยปีดีงามมันก็มีอยู่ ในช่วงตี้เฮาย่องเฮาผอมมันก็มีอยู่ ในช่วงตี้เฮาสะดวกสบายมันก็มี ในช่วงตี้เฮาเจ็บไข้ได้ป่วยมันก็มี มันก็มีอยู่อย่างเนี้ย เปิ้นเรียกว่าสังขาร สังขาร มันเป๋นไปต๋ามวันเวลาและดินฟ้าอากาศ เป๋นไปต๋ามอาหารอารมณ์ เป๋นไปต๋ามอาหารอารมณ์ นะ แล้วก็อะหยังแถมวะ อาหาร อารมณ์ อากาศ อาจ๋ม เออ อาจ๋ม อาหาร อารมณ์ อากาศ อาจ๋ม เออ สามสี่อย่างนี่ปกติดีก็คือดีอะ อารมณ์ก็ดีเนาะ เออ มัน ในเมื่อเฮาฮู้ความจริงว่า มันก็เป๋นไปต๋ามสภาพมันนั่นน่ะกะ เออ อยู่ตวยกั๋นมาได้กี่วันกี่เดือนละ ปี๋แล้ว ปี๋แล้ว อายุเต้าใด มาเถิงปี๋นี้อายุเต้าใด เออ ทุกสิ่งทุกอย่าง มันก็เหมือนล้อ มันก็เหมือนรถ ถ้าใจ๊มันนักเข้านักเข้า ความหลุ ความค่อม ความกร่อนอะหยังต่างๆ มันก็ไปต๋ามสภาพของมัน เออ เฮาฮู้ความจริงอย่างนี้ สังขารร่างกายมันเป๋นสิ่งตี้ปรุงแต่งกั๋นขึ้นมา ธาตุสี่ ดินน้ำไฟ ดินน้ำลมไฟ ถ้ามันสมดุลกั๋น มันก็อยู่ตวยกั๋นได้ ถ้ามันบ่สมดุลกั๋น อันใดมันขาดตกบกพร่องไป มันก็เป๋นไปต๋ามสภาพ ถ้าลมมันนัก มันก็เยียะหื้อเอะเอะหาวหาว เออ เยียะหื้อเส้นหย่อนเส้นตึง อันนี้เกี่ยวกับธาตุลม ถ้ามันนักไปกา มันน้อยไปกา ก็เยียะหื้อเส้นเอ็นมันหย่อนมันตึง เจ็บหั้นปวดนี่ จะลุกก็โอย จะนั่งก็โอย หัวเข่าแข้งขา มือเท้า จะบีบจะกำอะหยังก็เจ็บหั้นเจ็บนี่ไปตุ๊กไปเสี้ยง เพราะว่าระหว่างธาตุลมธาตุดิน มันบ่สมประดุลกั๋นเหมือนกับเมื่อตะก่อนแล้ว มันก็มีความผิดแผกกั๋นไป เออ มาศึกษาความจริงของมัน ก็ปลงก็ปล่อยก็วางไป กำตี้เขาพูดมานั้น เฮาได้ยินได้ฟังกำตี้เขาอู้มา เออ ถ้าเขาอู้ยกยอปอปั้น ก็ทำหื้อเกิดความจื้นอกจื้นใจ๋ เป๋นอาหารยาดีอย่างนึ่งนะ ถ้าเป๋นกำตำหนิติเตียน เป๋นกำทักทายมาในตางตี้บ่ดี ทำหื้อก๋ำลังใจ๋ห่อเหี่ยว เออ ทำหื้อก๋ำลังใจ๋ตกลงไป อันนั้นเพราะว่า เฮาเข้าเถิงความจริงได้บ่ถ่องแท้ เฮาเข้าเถิงความจริงได้บ่ถ่องแท้ เฮาติดอยู่ต๋ามหมู่เปือกนอกนั่นน่ะ ติดอยู่ต๋ามหมู่หูหมู่ต๋า ติดอยู่ต๋ามหมู่เสียงตี้เข้ามา เสียงดีเข้ามายกย่องยอ ยกยอปอปั้น เกิดความใจ๋ฟูขึ้นมา เสียงตำหนิติเตียนได้ยินเข้ามาแล้ว ทำหื้อใจ๋ฝ่อ มันบ่ฟูสักกำอะ มันฝ่อไปเหอะ มันฝ่อ มันห่อเหี่ยว เออ ถ้าเฮาบ่ฮู้ความจริง เฮาก็ติดไปตวยโลกธรรมตังแปดประก๋าน เยียะหื้อเฮาเป๋นตุ๊กข์ เยียะหื้อเฮาบ่สบาย เออ บางคนนี่ หมอก เวลาเจ็บไข้ได้ป่วย หมอกบ่ฮ้ายบ่ดีนี่นะเนาะ ถ้ามีใผมาตั๊กมาตายเขา อันนี้มันเกินไปแล้วนี่ เป๋นโรคมันอย่างนี้ เป๋นมะเร็งเหรอกะ หายยากด้วยเนอะ อย่างอี้นะ ทางตี้ดีก็ มีหยังใค่อยากหยังก็กิ๋นเถอะเนอะ เต้า ใจ๋อ่อนหมดเนาะ จะป๊นปี๋นี้ ป๊นบ่ป๊นบ่ฮู้เนี่ย ผ่อแล้ว ผ่อสภาพแล้ว ถ้าตั๊กอย่างอี้แล้ว เสียละ ก๋ำลังใจ๋เสียไปละ แทนตี้จะหายก็กลับหนักลงไปแถม เฮาตังหลาย ป้ออุ๊ยแม่อุ๊ย คนหนุ่มคนก๋ำ คนเฒ่าคนแก่ หมั่นศึกษาหื้อฮู้สภาวะของความเป๋นจริง หื้อฮู้สภาวะของความเป๋นจริง สังขารร่างก๋าย เฮาอยู่ประคับประคองกั๋นมา ฮ้ายพ่องดีพ่อง ก็จื้อว่าเฮานั้นยังได้ประคับประคองกั๋นมาจ๋นเถิงปัจจุบันนี้ ก็เป๋นสิ่งตี้ดีเนาะ เฮาฮู้เถิงความจริงอย่างนี้แล้ว เฮาฮู้เถิงความจริงอย่างนี้แล้ว เฮาก็บ่หลงติดอยู่ในกำเยินยอ เฮาก็บ่เสียใจ๋ บ่ผิดหวัง บ่ต่ำก้อยน้อยใจ๋ ในกำตี้ตำหนิติเตียน ตี้ว่าหื้อเฮา ว่าหื้อเฮาในตางตี้บ่ดี เฮาก็ได้ยิน เฮาก็ฟัง ฟังไปเหีย เออ ถ้าเฮาบ่ดีอย่างตี้เขาว่าแต๊ ก็หมั่นปรับปรุงเหีย เออ ปรับปรุงหื้อมันดีขึ้น เออ แต่ถ้าหากว่าเฮาดีแล้ว ก็ แต่เขายังหันบ่ดีเตื้อ ต๋ามใจ๋เขาเต๊อะ ก็เขาหันอย่างอั้นน่ะ เออ จะว่าจะใดหื้อมันน่ะ เฮาไปห้ามเขาบ่ได้นะ แต่เฮาห้ามเฮาได้ ห้ามคนอื่นนั้นมันห้ามบ่ได้ แต่ห้ามตั๋วเก่านี่ห้ามได้ ก็หมั่นฝึกหมั่นหัดนั่นเนาะ เออ หมั่นฝึกหัด ฝึกหัดหื้อเกิดความชำนาญ ได้ยินแล้ว หันแล้ว ก็หื้อมันสักแต่ว่าได้ยิน สักแต่ว่าหัน มันเป๋นคุณเป๋นโต้ษอย่างใด จะดีจะฮ้าย มันอยู่ตี้เฮาจะไปยึดไปถือ เฮาไปเกลือกกลั้วกับอันใด เฮาก็จะเป๋นกับอันนั้น เป๋นกับอย่างอั้น สังเกตผ่อเต๊อะ พรรคพวกเปื้อนฝูงเฮานี่ คนตี้เขาไปเกลือกกลั้วกับผู้ตี้ใจ๋ร้ายปากร้ายนั่นน่ะ ก็เป๋นคนอย่างอั้นไปตวยเขานะเฮ้ย สังเกตผ่อเต๊อะ ถ้าผู้ตี้เกลือกกลั้วกับคนตี้เปิ้นอู้ดีกึ๊ดดี มีศีลมีธรรม ก็จะเป๋นคนประเภทนั้นน่ะ อู้ดี มีศีลมีธรรม มีศีลมีสัตย์ มีสัตย์ในตี้นี้ก็คือสัจจะ มีศีลมีสัตย์ อยู่ตี้ก๋านคบหาสมาคม อยู่ตี้ก๋านไปเกลือกกลั้วกับสิ่งใด ก็เปิ้นถึงว่า คบแฮ้งเป๋นแฮ้ง คบก๋าเป๋นก๋านั่นน่ะ บ่หนีไปไหนอะ กำโบราณอันนี้ว่าไว้ ย่อมจะเป๋นจริงอย่างอั้น เป๋นจริงอย่างตี้เฮาฮู้เฮาหัน เฮาได้ยินได้ฟังมา สิ่งใดตี้จะหล่อหลอมเฮาหื้อป๊นจากความตุ๊กข์ สิ่งใดตี้จะจักจวนเฮา เรื่องใดตี้จะจักจวนเฮาหื้อป๊นจากความลำบากก๋าย ความลำบากใจ๋ เฮาก็เข้าหาสิ่งนั้นบ่อยๆ หมั่นศึกษา หมั่นเฮียนฮู้ หมั่นเข้าอกเข้าใจ๋ในสิ่งเหล่านั้น มันก็คงจะบ่เกินวิสัยตี้เฮาจะฝึกได้หัดได้เนาะ ถ้าเฮาฝึกไปหัดไป มันก็จะเป๋นอย่างนั้น เฮาตังหลายเกิดมาใหม่ๆ นี่ ย่างบ่จ้าง เฮายังมาหัดย่าง ล่นบ่จ้างก็หัดล่น ขี่รถถีบบ่จ้างก็หัดขี่รถถีบ จ๋นจ้างรถถีบเนาะ จากรถถีบมาหัดขี่รถเคี่ยงแถม จ๋นจ้างรถเคี่ยง จ้างรถเคี่ยงละ เดี๋ยวนี้เนาะ เมื่อจ้างรถเคี่ยงแล้วก็หัดขับรถยนต์แถม ก็ยังหัดขับกั๋นไป โอ้ ถ้าเยียะได้นี่จะหัดขับหื้อเครื่องบินเมื่อเนาะ มันบ่มีหื้อหัดอะ เฮาเกิดมา มีต้านพระคุณเจ้าหลายรูปหลายต๋นหลายองค์ตี้เปิ้นเอากำของพระพุทธเจ้ามาบอกมากล่าวหื้อหมู่เฮาตังหลายว่า คนเฮาเกิดมานี้ จิตใจ๋แรกเกิดนั้น เป๋นจิตใจ๋ตี้บริสุทธิ์ อี้โล เป๋นจิตใจ๋ตี้บริสุทธิ์ เป๋นจิตใจ๋ตี้สะอาด ก็จะยังเปิ้นว่าแต๊ จิตใจ๋บริสุทธิ์ จิตใจ๋สะอาด อยากก็ฮ้องแห แสดงอาก๋านหื้อเปิ้นเอามาป้อนมาหื้อกิ๋น จิตดวงแรกเป๋นจิตประภัสสร เป๋นจิตประภัสสร งามสะอาด แต่ว่าจิตตี้ประภัสสรนี้ มันถูกกิเลสตี้จรเข้ามา ทำหื้อมันหม่นเล่าเศร้าหมองไปเตื้อน้อย เตื้อน้อย เตื้อน้อย ถ้าบ่ล้างบ่ขัดบ่สีหื้อพ่อง มันก็จะอย่างนั้นน่ะ ในระยะนี้ ช่วงนี้นี่เฮาจะหันว่า รถรางต่างๆ ตี้เปิ้นขับต๋ามหมู่ถนนหนตางก็ดี แม้กระทั่งรถของเฮาก็ดี ขับไปตางนอกตางป้าง สะบึดสะกำปิ๊กเข้ามาแล้ว เข้ามาอยู่ในโฮงรถ หรือเฮาหันรถจอดอยู่เนี่ย โธ่ สกปรกเน่อ มีก้าฮอยขี้เปอะขี้ฝุ่น มีก้าฮอยน้ำฮอยหยังฮู้ สกปรกเหลือแฮง บ่เหมือนรถตี้อยู่ในอู่ บ่เหมือนรถตี้อยู่ในห้าง ในร้าน ในโชว์รูมต่างๆ ใสปิ๊ง รถตี้ซื้อออกมาจากห้างจากร้านต่างๆ ก็เป๋นประเภทนั้น ใสปิ๊ง จิตของเฮาก็เหมือนกั๋น ญาติโยมตังหลาย เมื่อมาเอาปฏิสนธิใหม่ๆ ก็ใสปิ๊ง แต่มันจะใดว่า ตึงมื้อตึงวันนี่จะใดว่าความใสปิ๊งมันหายไปไหน มันบ่หายไปไหน มันก็อยู่ในหั้นน่ะ ถ้าขัดสีสวีวันซ่วยล้างเหียดี มันก็จะใสปิ๊งเหมือนเดิม ก็เหมือนกับรถตี้อยู่ในอู่ รถตี้อยู่ในอู่ ในโชว์รูม ในบริษัทน่ะ เฮาเอามาขับมาขี่ เอามาออกลุยขี้เปอะขี้โคลน มันก็ติดแปดเปื้อนไป ฉันใด จิตใจ๋ของเฮาเมื่อมันมาอยู่ในร่างก๋ายของเฮานี้แล้ว เจริญวัยใหญ่ขึ้นมา ก็ถูกกิเลสต่างๆ เข้ามา เข้ามาเปาะ เมื่อหนุ่ม มายังเด็กขาอ่อนน้อยอยู่นี่ ก็ถูกกิเลสเข้ามาพอกมาพัน มาพัวมาพัน ละอ่อนน้อยๆ เป๋นทารกอยู่ ร้องไห้อยากกิ๋นนม บางทีก็แสดงอาก๋านบ่ปออกบ่ปอใจ๋ อาก๋านโกรธอาก๋านเกลียดออกมา แต่ว่าเด็กขาอ่อนน้อยทารกเหล่านั้น มันโกรธมันเกลียด แต่มันบ่มีความอาฆาตจองเวร มาจ๋นเถิงเป๋นละอ่อนก้นมน ล่นแล่นตะมูตะล่างก๋างควง เล่นตวยกั๋น สนุกสนานกั๋น บุบตี๋กั๋น ชกต่อยกั๋น มันก็โกรธก็เกลียดกั๋นอยู่ แต่ว่ามันบ่มีความอาฆาต เถิงจะมี อาจจะเป๋นบางคนอาจจะมี แต่มันมีน้อยกว่า มันบ่มีอาฆาต บ่จองเวรกั๋น พอใหญ่ขึ้นมาจากความโกรธความเกลียดอันนั้น เริ่มอาฆาตขึ้นมาแต่น้อยแต่น้อย ถ้าบ่ได้มีก๋านซักล้างขัดสี บ่มีก๋านทำความเข้าอกเข้าใจ๋หื้อถูกต้อง ความอาฆาตมาดร้ายเหล่านั้นก๋ายเป๋นก๋านจองเวรจองกรรมกั๋นไป หาตางตี้จะต้องมาแก้แค้น จะต้องมาชำระหื้อได้ เฮาจะหันตี้เขาเอามาลงในคลิปในข่าวหยังต่างๆ ตึงมื้อตึงวันนี้ โอ้ เป๋นสิ่งตี้น่าเป๋นห่วง ต้านพระเดชพระคุณต้านเจ้าคุณพุทธทาสเปิ้นว่าไว้ ศีลธรรมไม่กลับมา โลกาจะพินาศ จะเป๋นอย่างตี้เปิ้นว่าแต๊ ศีลธรรมไม่กลับมา โลกาจะพินาศ ตึงมื้อตึงวันนี้ ศีลธรรม คนตี้มีศีลมีธรรมนั้น ผ่อก๋ายเป๋นคนคร่ำครึ ก๋ายเป๋นคนบ่เต๋มเต็งกั๋นไปเหีย ก๋ายเป๋นคนตี้บ่ตันโลก บ่ตันสมัย บ่ตันเหตุตันก๋ารณ์ไปเหีย คนตี้หลอกลิ้นปิ้นต๋า คนตี้ปิ้นปลอกหลอกลวง ก๋ายเป๋นคนดิบคนดีในสังคมไป เนี่ย มันปิ้นมันเปลี่ยนกั๋นไปอย่างนี้ หมู่เฮาตังหลาย หันแล้วฮู้แล้วก็พิจารณาดู ว่าสังคมมันเป๋นอย่างนี้ลอ อันนี้สังคมมันเปลี่ยนไป สังคมมันเปลี่ยนไป ก็ตี้มันเปลี่ยนไปอย่างนี้ก็เพราะอะหยัง ก็เพราะว่าขาดก๋านศึกษา ขาดก๋านนำมาปฏิบัติ ขาดก๋านฝึกฝน เป๋นคนตี้ขาดความอดความทน มีแต่อาฆาตมาดร้าย จองเวรจองกรรม ถือสาหากรรม ยึดมั่นถือมั่นในกำอู้กำจ๋า ก็เลยเกิดเป๋นตุ๊กข์ อยากจะได้สิ่งนั้นสิ่งนี้ บ่ได้ก็บ่มีก๋านหักห้ามใจ๋ จะต้องเอาหื้อได้นะ หนูเล็กเด็กตังหลาย อยากจะได้โทรศัพท์ อยากจะได้ของเล่นของใจ๊ พอบ่ได้ก็เกิดความบ่ปอใจ๋ แสดงออกมาด้วยอาก๋านต่างๆ ตี้เป๋นอย่างนั้น ส่วนนึ่งก็คือเขาบ่ฮู้ว่าป้อแม่นั้นบ่มีสตุ้งสตางค์เพียงพอตี้จะไปซื้อสิ่งเหล่านั้นมาได้ อันนั้นคือบ่ฮู้สัจธรรม บ่ฮู้ความจริง บางทีป้อแม่ก็เป๋นหนี้เป๋นสิน หาได้เงินทองมาก็ต้องเอาไปใจ๊หนี้ใจ๊สิน กว่าจะหมดจะเสี้ยงได้ก็ต้องใจ๊เวลาหลายมื้อหลายวันหลายเดือน แต่เขาก็บ่ฮู้ เขาฮู้อย่างเดียวว่า ถ้าเขาอยากได้อันใดเขาต้องได้อันนั้น ในเมื่อบ่ได้ก็ถือว่าป้อแม่นั้นบ่หื้อ เนี่ย เพราะว่าจาใด เพราะเฮาบ่ได้ อบรมสั่งสอนหื้อเขาได้ฮู้ความจริง ตึงมื้อตึงวันนี่เฮาป้อนความสบายหื้อเขาอย่างเดียว หลานมันใค่ได้อะหยังก็เอาหื้อมันเหียก้า แม่อุ๊ย แม่อุ๊ย ป้ออุ๊ยนี่มักจะป้องเอาหลานอย่างอั้น แต่ผู้เป๋นป้อเป๋นแม่บางทีก็อยากจะแนะนำอบรมสั่งสอนลูกหลาน หื้ออยู่ในร่องในรอย หื้ออยู่ในกรอบ อยู่ในความพอประมาณ แต่ไปเจอแสมแม่อุ๊ย แม่อุ๊ยเอาใจ๋หลาน แม่อุ๊ยเอาใจ๋หลานก็โดน บางทีก็โดนหลานขี่คอ บ่ใจ้ขี่คอบ่ได้นะ วันนั้นไปหันในคลิป โดนหลานกดคอเลย โดนหลานกดคอ กดคอบ่ใจ้ว่ากดน้อยๆ นะ กดจ๋นต๋ายนะ นั่นก็คงจะเป๋นสาเหตุมาจากอันเนี้ย ต๋อนตี้อารมณ์ดี ม่วนดี ก็อู้ดีจ๋าดี ใค่ได้หยังป้อนหื้อ ป้อนหื้อนะ แต่พอมาระยะหลังๆ นี่ สิ่งตี้เขาต้องก๋านนั้นมันหนักขึ้น หนักขึ้น รายได้ของเฮามันเต้าเก่าอะ ความทะเยอทะยานของเขาสูงขึ้นไปติ๊กๆ อย่างนี้ ก็เลยทำหื้อสิ่งตี้เขาอยากได้ สิ่งตี้เขาต้องก๋านนั้น เกินความสามารถของเฮาจะเยียะได้ทำได้ เมื่อเป๋นเช่นนี้เขาก็ข่มเอาขู่เอา ญาติโยมเฮาตังหลาย เอ้า ฝากกั๋นไว้เน่อ ค่ำคืนนี้ได้รับความเมตต๋าจากสถานีวิทยุดอยหมอกเรดิโอ 103.50 สถานีวิทยุคนฟ้าเดียวกั๋น 99.75 สถานีวิทยุ 94.50 แม่ขจารโมเดิร์นนะ ในเวียงป่าเป้า นอกนั้นก็ต่างอำเภอต่างจังหวัด ก็ได้รับความเมตต๋าจากเจ้าของสถานีและผู้คุมเสียงคุมเครื่อง หื้อความเมตต๋านำเอาสารธรรม เป๋นประโยชน์พ่อง บ่เป๋นประโยชน์พ่อง มาเผยแผ่บอกกล่าวหื้อต้านตังหลาย ใซ้เอาเต๊อะเน่อ อันใดปอตี้จะเอาไปเยียะได้ทำได้ เอาไปเยียะเต๊อะ ญาติโยมตังหลาย เอาไปฝึกหัดไปทำผ่อ บางเตื้อมันก็อาจจะปิ๊งขึ้นมาสักวันนึ่งก็ว่าได้นะ อาจจะปิ๊งขึ้นมาสักวันนึ่ง ตี้ปิ๊งขึ้นมานี่คือ เฮาไปปะใส่สภาพของความเป๋นจริงนะ ปะใส่สภาพของความเป๋นจริง ปะกับตั๋วเฮาต๋นเฮานี่แหละ เออ เยียะอย่างตี้เปิ้นว่าดีแต๊ลู เบาใจ๋ขึ้นมาจัดนักบ่าเดี่ยวนี้ เยียะ อันเนี้ยตี้เฮาเอาไปใจ๊กั๋น ลอง เมื่อใหม่ๆ นี่มันก็เหมือนกั๋นหมด อย่างกับเฮาฝึกรถถีบนั่นน่ะ ญาติโยม เออ ตังตะ ตังตะ ตังตะเนาะ กองจะยกเท้าขึ้น เออ รถมันจะไปตางนั้นหาเมาะ มันจะก้นหาเมาะ เยียะ อันนี้ก็เช่นเดียวกั๋น ก๋านฝึกหัด ก๋านปฏิบัติศีล ปฏิบัติธรรม มันก็อย่างกับก๋านฝึกหัดทุกสิ่งทุกอย่างแหละ เป๋นละอ่อนทารก ก่ำลังหัดย่างหัดเตียว เปิ้นเอามาหยังมาหื้อกำหื้อ ปาวเฮาไป เฮาก็ไปต๋ามนั้น ก็ขาดตกบกพร่องไปพ่องเนาะ วิดวิดขาดขาด ก๋านปฏิบัติศีลปฏิบัติธรรมก็เช่นเดียวกั๋น เออ อันนี้ก็เป๋นสิ่งตี้พิจารณา แล้วนำไปฝึกฝนหื้อเกิดประโยชน์กับต๋นกับตั๋วของเฮา ก่อนจะกล่าวเถิงธรรมะบทต่อไปตี้จะได้นำมาฝากกั๋นนี้ ขอประกาศอนุโมทนา กั๋นเดียวสถานีบางตี้เปิ้นอาจจะตัดสัญญาณไปชั่วครั้งชั่วคราว บึดไปจักปิ๊กมาแถมใหม่นะ ผู้ตี้ร่วมบุญกับม่อน เอ้ย กับม่อน ผู้ตี้ร่วมบุญกับ โต้งเศรษฐีเนาะ ผู้ตี้ร่วมบุญกับโต้งเศรษฐี โต้งเศรษฐีคือเป๋นสำนัก ต๋อนนี้ยังเป๋นสำนักสงฆ์อยู่ เป๋นตี้พักสงฆ์อยู่ ก่ำลังขยับขยายสร้างสิ่งนั้นแป๋งสิ่งนี้ขึ้นมา เพื่อจะรองรับก๋านตี้จะเป๋นวัดไปในอนาคตตังหน้า เมื่อมีสภาพสิ่งก่อสร้างครบทุกอย่างแล้ว ต๋อนนั้นก็ประกาศเป๋นวัดได้เลย ต๋อนนี้ก็ขยับขยายกั๋นไป แป๋งนั้นน้อย แป๋งนี้น้อย ตั้งแต่ปี๋ 2561 มาจ๋นเถิงบ่าเดี่ยวนี้ก็หลายขวบหลายปี๋ สิ่งก่อสร้างหลายสิ่งหลายอันก็ บางอย่างก็ถาวร บางอย่างก็ยังบ่ถาวร อย่างเช่น ศาลาก๋านเปรียญ ศาลาปฏิบัติธรรม สร้างมาปี๋ 2561 เอาเม็ดแผ่นซีดเข้ามุง โครงสร้างเป๋นไม้บัว ไม้บง ไม้ซาง มาเถิงปี๋ 2565 นี่ก่ะเนาะ 65 จะยุบแลบ่ยุบแลละ ก็เลยอยากใค่แป๋งแถมใหม่แต๊เน่อ พอดีว่าในตี้หั้นมีพระพุทธรูปองค์นึ่ง จื้อว่าพระพุทธรูปสมปรารถนา นี่ ถ้าเข้าไปก็จะหันพระพุทธรูปองค์นั้น นั่งอยู่ตี้หน้าวัดหั้นน่ะ นั่งอยู่ตี้ในวัดอะ อยู่ตางด้านหน้า พระพุทธรูปสมปรารถนา ก็มีหลายผู้หลายคน ตั้งสัจจะอธิษฐานแล้วก็สมปรารถนา โดยเฉพาะอย่างยิ่ง ปี้น้องศรัทธาญาติโยมตี้วัดทุ่งเศรษฐี ได้ตั้งสัจจะอธิษฐาน ขอหื้อมีผู้มีศรัทธามีก๋ำลังจ้วย มาจ้วยแป๋งจ้วยสร้างวัดวาอารามขิมเต๊อะนะ ปี๋ 2565 นี่ก็มีศรัทธาญาติโยมมาแจ้งความประสงค์ แจ้งความจำนง จะมาจ้วยแป๋งศาลาหื้อ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ เนื่องในมหามงคลวโรกาสแห่งเทศกาลเข้าพรรษา ประจำปี๋พุทธศักราช 2565 อันเป๋นปี๋มหาปีติยินดียิ่งของมหาชนจาวล้านนาและจาวไทย ผู้มีจิตเลื่อมใสเปี่ยมล้นด้วยพลวศรัทธาในบวรพระพุทธศาสนา อีกทั้งเป๋นปี๋ตี้เวียนรอบมาบรรจบครบ ขอเชิญร่วมทำบุญทอดกฐิน และวางศิลาฤกษ์ศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา หมู่ที่ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันที่ 12 ตุลาคม 2565 เวลา